আমরা এই মুহূর্তে সমবেত হয়েছি উত্তর দিনাজপুর জেলার এখানে আমাদের দুরিমানপুর গ্রামে, আমাদের এখানে আদিবাসী গ্রাম। তো আমরা আজকে বার্তা দিতে চাই, আমাদের সংখ্যা যেরকমই হোক, আজকে আমরা এই মুহূর্তে দেখছি বীরভূমে দেউচা পাচামিতে, সেখানে আদিবাসীদের উচ্ছেদ করে, পরিবেশ ধ্বংস করে, যেভাবে উন্নয়নের নামে তাদেরকে হঠাৎ করে সেখান থেকে বিতাড়িত করে দেওয়া হচ্ছে। সেখানে গ্রাম সভা গঠন করা হয়েছে, যে গ্রাম সভার অনুমতি ব্যতিরেক। আমরা এখান থেকে বার্তা দিতে চাই, তাদের লড়াইয়ের পাশে আছি। এবং আমরা এদিকে দেখেছি পুরুলিয়ার অযোধ্যার বীরবুরুতে, যেখানে বীরবুরুকে ধ্বংস করে, সেখানে পরিবেশকে ধ্বংস করে বিভিন্ন কোম্পানি সেখানে নিজের ইচ্ছা মতো বিভিন্ন জিনিস তৈরি করছে। আমরা তাদের লড়াইয়ের পাশে আছি। এবং আপনারা দেখেছেন সেখানে আমাদের উত্তরে তরাইয়ের ডুয়ার্স, যেখানে চা বাগান আছে, সেখানে আমরা দেখলাম সরকার কি করেছে, যেখানে 30% জমি বলেছে যে কেউ সেখানে, তারা সেখানে ব্যবহার করতে পারে পর্যটনের উন্নয়নের নামে। তো সেখানকার শ্রমিক যদি হয়, প্রায় 2 লক্ষ মানুষ সেখানে কর্মহীন হয়ে পড়বে। আমরা তাদের পাশে লড়াইয়ে থাকার বার্তা দিয়েছি। ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱚᱠᱚᱭᱟᱜ? ᱟᱵᱚᱣᱟᱜ, ᱟᱵᱚᱣᱟᱜ᱾ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱚᱠᱚᱭᱟᱜ? ᱟᱵᱚᱣᱟᱜ, ᱟᱵᱚᱣᱟᱜ᱾ ᱥᱚᱝᱵᱤᱫᱷᱟᱱ ᱵᱟᱰᱟᱭ ᱢᱮ᱾ ᱟᱹᱭᱫᱟᱹᱨᱤ ᱦᱟᱛᱟᱣ ᱢᱮ᱾ ᱥᱚᱝᱵᱤᱫᱷᱟᱱ ᱵᱟᱰᱟᱭ ᱢᱮ᱾ ᱟᱹᱭᱫᱟᱹᱨᱤ ᱦᱟᱛᱟᱣ ᱢᱮ᱾ বীরভূমে যারা জমি রক্ষা করার জন্য লড়ছে, আমরা তাদের পাশে আছি। ᱯᱟᱥᱮ ᱟᱪᱷᱤ, ᱯᱟᱥᱮ ᱟᱪᱷᱤ᱾ ᱫᱤᱥᱚᱢ ᱚᱠᱚᱭᱟᱜ? ᱟᱵᱚᱣᱟᱜ, ᱟᱵᱚᱣᱟᱜ᱾ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱚᱠᱚᱭᱟᱜ? ᱟᱵᱚᱣᱟᱜ, ᱟᱵᱚᱣᱟᱜ᱾ ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱ, ᱢᱟᱹᱡᱷᱤ ᱛᱷᱟᱱ᱾ ᱡᱚᱜᱟᱣ ᱛᱟᱢ, ᱡᱚᱛᱚᱱ ᱛᱟᱢ᱾ ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱ, ᱢᱟᱹᱡᱷᱤ ᱛᱷᱟᱱ᱾ ᱡᱚᱜᱟᱣ ᱛᱟᱢ, ᱡᱚᱛᱚᱱ ᱛᱟᱢ᱾ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱚᱠᱚᱭᱟᱜ? ᱟᱵᱚᱣᱟᱜ, ᱟᱵᱚᱣᱟᱜ᱾ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱚᱠᱚᱭᱟᱜ? ᱟᱵᱚᱣᱟᱜ, ᱟᱵᱚᱣᱟᱜ᱾ ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱ, ᱢᱟᱹᱡᱷᱤ ᱛᱷᱟᱱ᱾ ᱡᱚᱛᱚᱱ ᱛᱟᱢ᱾ ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱ, ᱢᱟᱹᱡᱷᱤ ᱛᱷᱟᱱ᱾ ᱡᱚᱜᱟᱣ ᱛᱟᱢ, ᱡᱚᱛᱚᱱ ᱛᱟᱢ᱾ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱚᱠᱚᱭᱟᱜ? ᱟᱵᱚᱣᱟᱜ, ᱟᱵᱚᱣᱟᱜ᱾ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱚᱠᱚᱭᱟᱜ? ᱟᱵᱚᱣᱟᱜ, ᱟᱵᱚᱣᱟᱜ᱾ ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱ, ᱢᱟᱹᱡᱷᱤ ᱛᱷᱟᱱ᱾ ᱡᱚᱜᱟᱣ ᱛᱟᱢ, ᱡᱚᱛᱚᱱ ᱛᱟᱢ᱾ ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱ, ᱢᱟᱹᱡᱷᱤ ᱛᱷᱟᱱ᱾ ᱡᱚᱜᱟᱣ ᱛᱟᱢ, ᱡᱚᱛᱚᱱ ᱛᱟᱢ᱾ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱚᱠᱚᱭᱟᱜ? ᱟᱵᱚᱣᱟᱜ, ᱟᱵᱚᱣᱟᱜ᱾ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱚᱠᱚᱭᱟᱜ? ᱟᱵᱚᱣᱟᱜ, ᱟᱵᱚᱣᱟᱜ᱾ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱚᱠᱚᱭᱟᱜ? ᱟᱵᱚᱣᱟᱜ, ᱟᱵᱚᱣᱟᱜ᱾ ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱ, ᱢᱟᱹᱡᱷᱤ ᱛᱷᱟᱱ᱾ ᱡᱚᱜᱟᱣ ᱛᱟᱢ, ᱡᱚᱛᱚᱱ ᱛᱟᱢ᱾ ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱ, ᱢᱟᱹᱡᱷᱤ ᱛᱷᱟᱱ᱾ ᱡᱚᱜᱟᱣ ᱛᱟᱢ, ᱡᱚᱛᱚᱱ ᱛᱟᱢ᱾ ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱ, ᱢᱟᱹᱡᱷᱤ ᱛᱷᱟᱱ᱾ ᱡᱚᱜᱟᱣ ᱛᱟᱢ, ᱡᱚᱛᱚᱱ ᱛᱟᱢ᱾ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱚᱠᱚᱭᱟᱜ? ᱟᱵᱚᱣᱟᱜ, ᱟᱵᱚᱣᱟᱜ᱾ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱚᱠᱚᱭᱟᱜ? ᱟᱵᱚᱣᱟᱜ, ᱟᱵᱚᱣᱟᱜ᱾ ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱ, ᱢᱟᱹᱡᱷᱤ ᱛᱷᱟᱱ᱾ ᱦᱟᱯᱮ, ᱦᱟᱯᱮ᱾ ᱴᱟᱢᱟᱠ ᱨᱩᱭ ᱢᱮ᱾ বীরভূমে যারা পরিবেশ রক্ষা করার জন্য যারা লড়াই করছে, আমরা তাদের পাশে আছি। পাশে আছি, পাশে আছি। ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱤᱨ ᱵᱩᱨᱩ ᱛᱮ ᱡᱟᱨᱟ ᱵᱤᱨ ᱵᱩᱨᱩ ᱵᱟᱧᱪᱟᱣ ᱠᱚᱨᱟᱨ ᱡᱚᱱᱱᱚ, ᱯᱚᱨᱤᱵᱮᱥ ᱨᱚᱠᱠᱷᱟ ᱠᱚᱨᱟᱨ ᱡᱚᱱᱱᱚ ᱡᱟᱨᱟ ᱞᱚᱲᱟᱭ ᱠᱚᱨᱪᱷᱮ, ᱟᱢᱨᱟ ᱛᱟদের পাশে আছি। পাশে আছি, পাশে আছি। চা বাগানে যারা চা বাগান রক্ষা করার জন্য লড়াই করছে, আমরা তাদের পাশে আছি। পাশে আছি, পাশে আছি। ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱚᱠᱚᱭᱟᱜ? ᱟᱵᱚᱣᱟᱜ, ᱟᱵᱚᱣᱟᱜ᱾ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱚᱠᱚᱭᱟᱜ? ᱟᱵᱚᱣᱟᱜ, ᱟᱵᱚᱣᱟᱜ᱾ ᱯᱚᱨᱤᱵᱮᱥ ধ্বংস করে উন্নয়ন মানছি না। মানছি না, মানছি না। পরিবেশ ধ্বংস করে উন্নয়ন মানছি না। মানছি না, মানছি না। কাছে আসো। আজ আমরা এই মুহূর্তে সমবেত হয়েছি উত্তর দিনাজপুর জেলার এখানে আমাদের দরিমানপুর গ্রামে। আমাদের এখানে আদিবাসী গ্রাম। তো আমরা আজকে বার্তা দিতে চাই, আমাদের সংখ্যা যেরকমই হোক, আজকে আমরা এই মুহূর্তে দেখছি বীরভূমে দেউচা পাচামিতে, সেখানে আদিবাসীদের উচ্ছেদ করে, পরিবেশ ধ্বংস করে, যেভাবে উন্নয়নের নামে তাদেরকে হঠাৎ করে সেখান থেকে বিতাড়িত করে দেওয়া হচ্ছে। সেখানে গ্রাম সভা গঠন করা হয়েছে, যে গ্রাম সভার অনুমতি ব্যতিরেক আমরা এখান থেকে বার্তা দিতে চাই, তাদের লড়াইয়ের পাশে আছি। এবং আমরা এদিকে দেখেছি পুরুলিয়ার অযোধিয়ার বীর বুরুতে, যেখানে বীর বুরুকে ধ্বংস করে, সেখানে পরিবেশকে ধ্বংস করে বিভিন্ন কোম্পানি সেখানে নিজের ইচ্ছা মতো বিভিন্ন জিনিস তৈরি করছে। আমরা তাদের লড়াইয়ের পাশে আছি। এবং আপনারা দেখেছেন সেখানে আমাদের উত্তরে তরাইয়ের ডুয়ার্স, যেখানে চা বাগান আছে, সেখানে আমরা দেখলাম সরকার কি করেছে, যেখানে 30% জমি বলেছে যে কেউ সেখানে, তারা সেখানে ব্যবহার করতে পারে পর্যটনের উন্নয়নের নামে। তো সেখানকার শ্রমিক যদি হয়, প্রায় 2 লক্ষ মানুষ সেখানে কর্মহীন হয়ে পড়বে। আমরা তাদের পাশে লড়াইয়ে থাকার বার্তা দিয়েছি। আজকে আমাদের দিকে আদিবাসীর সংখ্যা একদম কম, তবু আমরা এখান থেকে বার্তা দিতে চাইছি যে রাজ্যের যে প্রান্তেই হোক, ভারতবর্ষের যে প্রান্তেই আদিবাসীদের উপর কোনো যদি অন্যায় অত্যাচার হয়, আমরা আমাদের সেখান থেকে প্রতিবাদ করব, আমরা তাদের পাশে আছি। আমরা আজকে এখানে সমবেত হয়েছি, প্রয়োজন পড়লে একদিন আমরা সেখানে বীরভূমের দেউচা পাচামিতে যাব, আমরা আজোদিয়ার বীরবুরুতে যাব, আমরা পাহাড়ে যাব। আমাদের একটাই বার্তা, আমি বার্তা দিতে চাই, পশ্চিমবঙ্গের প্রত্যেকটা গ্রামে গ্রামে, প্রত্যেকটা গ্রামে গ্রামেই, প্রত্যেকটা মানুষ, প্রত্যেকটা বাড়িতে, তাদের বাড়ির সামনে এই সমস্ত যে আমরা এখানে যে দিয়েছি, যে বীরভূমে যারা পরিবেশ রক্ষার জন্য লড়াই করছে, যারা আজোদিয়াতে নিজের পরিবেশ রক্ষার জন্য লড়াই করছে, যেখানে দার্জিলিংয়ে চা বাগানে যেখানে রক্ষার জন্য লড়াই করছে, প্রত্যেকটা বাড়ির সামনে এই ফেস্টুনটা যেন টাঙানো হয়। তাহলে আপনি তখনই বুঝতে পারবেন যে আদিবাসীদের ভালো চায় না কে আদিবাসীদের ᱤᱧᱟᱹᱜ ᱧᱩᱛᱩᱢ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱦᱟᱹᱵᱟᱹᱭ ᱴᱩᱰᱩ, ᱦᱟᱴ ᱡᱩᱜᱩᱛ ᱨᱮᱱ ᱡᱚᱜᱽ ᱢᱟᱹᱡᱷᱤ ᱵᱟᱵᱟ ᱠᱟᱱᱟ᱾ ᱟᱪᱪᱷᱟ, ᱟᱪᱪᱷᱟ, ᱪᱮᱫ ᱞᱟᱹᱜᱤᱫ ᱯᱮ ᱡᱟᱣᱨᱟ ᱟᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ? ᱱᱚᱰᱮ ᱛᱮᱦᱮᱧ ᱞᱮ ᱡᱟᱣᱨᱟ ᱟᱠᱟᱱᱟ ᱱᱚᱜᱼᱚᱭ ᱵᱤᱨᱵᱷᱩᱢ ᱡᱮᱞᱟ ᱨᱮ ᱟᱵᱚ ᱥᱟᱱᱛᱟᱲ ᱦᱚᱯᱚᱱ ᱠᱚᱣᱟᱜ ᱡᱟᱦᱟᱸ ᱱᱟᱦᱟᱪᱟᱨ ᱪᱟᱞᱟᱜ ᱠᱟᱱ, ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱱᱚᱰᱮ ᱠᱟᱹᱴᱤᱡ ᱢᱤᱪᱷᱤᱞ ᱞᱮ ᱡᱟᱣᱨᱟ ᱟᱠᱟᱱᱟ, ᱡᱮᱱᱚ ᱟᱞᱮ ᱩᱱᱠᱩ ᱯᱟᱥᱮ ᱨᱮ, ᱩᱱᱠᱩ ᱞᱮ ᱵᱟᱰᱟᱭ ᱦᱚᱪᱚᱭᱮᱫ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱯᱟᱥᱮ ᱨᱮ ᱟᱞᱮ ᱦᱚᱸᱞᱮ ᱛᱟᱦᱮᱱ ᱠᱟᱱᱟ ᱥᱮᱞᱮ ᱥᱚᱦᱚᱨ ᱥᱮᱴᱮᱨᱚᱜᱼᱟ᱾ ᱱᱤᱭᱟᱹ ᱠᱚ ᱵᱟᱵᱚᱫ ᱛᱮᱜᱮ ᱱᱚᱰᱮ ᱠᱤᱪᱷᱩ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱞᱟᱹᱜᱤᱫ ᱛᱮᱞᱮ ᱡᱟᱣᱨᱟ ᱟᱠᱟᱱᱟ᱾ ᱟᱢᱟᱜ ᱧᱩᱛᱩᱢ ᱵᱟᱵᱟ? ᱤᱧᱟᱹᱜ ᱧᱩᱛᱩᱢ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱦᱚᱛᱱᱟ ᱢᱩᱨᱢᱩ᱾ ᱟᱹᱛᱩ ᱫᱚ ᱫᱩᱞᱤᱭᱟᱱ ᱨᱮ, ᱫᱩᱞᱤᱭᱟᱱ ᱨᱮᱱ ᱠᱟᱱᱟ᱾ ᱟᱫᱚ ᱱᱚᱜᱼᱚᱭ ᱡᱮ ᱟᱞᱮ ᱞᱮ ᱡᱟᱣᱨᱟ ᱠᱟᱱᱟ ᱱᱚᱰᱮ ᱫᱚ, ᱡᱮ ᱱᱚᱜᱼᱚᱭ ᱵᱤᱨᱵᱷᱩᱢ ᱡᱮᱞᱟ ᱨᱮ ᱡᱮ ᱱᱚᱜᱼᱚᱭ ᱜᱚᱱᱰᱚᱜᱳᱞ ᱵᱟᱫᱷᱟᱣ, ᱟᱫᱚ ᱚᱱᱟ ᱵᱟᱫᱷᱟᱣ ᱵᱤᱥᱚᱭ ᱛᱮ ᱡᱮ ᱛᱮᱦᱮᱧ ᱟᱯᱮ ᱯᱟᱥᱮ ᱨᱮ ᱟᱞᱮ ᱦᱚᱸ ᱱᱚᱰᱮ ᱩᱛᱛᱚᱨ ᱫᱤᱱᱟᱡᱽᱯᱩᱨ ᱠᱷᱚᱱᱟᱜ ᱜᱚᱲᱚ ᱥᱚᱯᱚᱦᱚᱫ ᱨᱮ ᱢᱮᱱᱟᱜ ᱞᱮᱭᱟ᱾ ᱱᱤᱭᱟᱹ ᱜᱮ ᱟᱯᱮ ᱴᱷᱮᱱ ᱱᱮᱦᱚᱨ ᱞᱮ ᱫᱚᱦᱚ ᱠᱟᱜ ᱠᱟᱱᱟ, ᱚᱠᱟ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱯᱮ ᱞᱟᱜᱟᱣ ᱟᱠᱟᱫ, ᱚᱱᱟ ᱟᱯᱮ ᱯᱟᱥᱮ ᱨᱮ ᱟᱞᱮ ᱦᱚᱸ ᱢᱮᱱᱟᱜ ᱞᱮᱭᱟ᱾ ᱟᱹᱰᱤ ᱟᱹᱰᱤ ᱥᱟᱨᱦᱟᱣ᱾ ᱠᱚ ᱵᱤᱥᱚᱭ ᱛᱮ ᱛᱮᱦᱮᱧ ᱱᱚᱰᱮ ᱡᱟᱦᱟᱸ ᱜᱮᱵᱚ ᱡᱟᱣᱨᱟ ᱟᱠᱟᱱᱟ, ᱟᱵᱚ ᱥᱟᱱᱛᱟᱲ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱵᱚᱭᱦᱟ ᱞᱟᱹᱜᱤᱫ ᱛᱮ, ᱱᱚᱣᱟ ᱠᱚ ᱫᱤᱥᱚᱢ ᱨᱚᱯᱷᱟ ᱫᱚᱦᱚᱭ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱢᱤᱫ ᱵᱟᱨ ᱠᱟᱛᱷᱟᱧ ᱞᱟᱹᱭᱮᱫ ᱛᱟᱵᱚᱱᱟ᱾ ᱟᱫᱚ ᱛᱮᱦᱮᱧ ᱵᱚ ᱡᱟᱣᱨᱟ ᱟᱠᱟᱱ, ᱡᱮᱢᱚᱱ ᱵᱤᱨᱵᱷᱩᱢ ᱡᱮᱞᱟ ᱨᱮ ᱠᱟ 3000 ᱛᱤᱱᱟᱹᱜ ᱮᱠᱚᱨ ᱡᱩᱢᱤ ᱨᱮ ᱠᱳᱢᱯᱟᱱᱤ ᱥᱟᱹᱨᱤ ᱵᱟᱝ ᱱᱟᱥᱮ ᱠᱟᱛᱷᱟ ᱚᱱᱟ ᱠᱚᱭᱞᱟ ᱠᱷᱚᱱᱤ ᱵᱮᱨᱮᱫ ᱫᱟ, ᱠᱳᱢᱯᱟᱱᱤ ᱠᱚ ᱦᱟᱛ ᱫᱟ᱾ ᱚᱸᱰᱮ ᱠᱷᱚᱡ ᱟᱵᱚ ᱡᱟᱦᱟᱸ ᱥᱟᱱᱛᱟᱲ ᱵᱚᱭᱦᱟ ᱠᱚ ᱢᱮᱱᱟᱜ ᱠᱚ ᱛᱟᱵᱚᱱ, 20ᱴᱤ